সুপ্রিয় দর্শক মণ্ডলী, এই মুহূর্তে গানে ফানে আড্ডা অনুষ্ঠান যে যেখান থাকি, দেশ বিদেশর যে যেখান থাকি আমরার অনুষ্ঠানটা দেখরা, সবরে জানাইলাম সাদর সম্ভাষণ এবং শুভেচ্ছা। আশা করি সব ভালা আছইন এবং বরাবরকুর মতোই আমি রাসেল হামিদ আবারও হাজির অইছি। আমরার সিলেটর একজন জনপ্রিয় সঙ্গীত শিল্পী লইয়া, উপমা তালুকদার আছইন আজকে আমরার লগে। তো উপমা তালুকদার, কিলা আছইন? অবশ্যই অনেক ভালা আছি। যেহেতু মানে এই অনুষ্ঠানো আইছি, অবশ্যই ভালা থাকার কথা, কারণ এই অনুষ্ঠানো আইলে আলাদা একটা মনটা ফ্রেশ অই যায়, ভালা অই যায় আর কি। বাহ, বাহ, বাহ। তো আমরার ইলা কুনু সিস্টেম নাই যে তুমারে প্রত্যেক পর্বত রাখার। যদি ই ধরনর কুনু সিস্টেম থাকতো, তাইলে আমরা অবশ্যই রাখি দিতাম। তো যেহেতু আরও আমরার সিলেটর প্রচুর শিল্পী আছইন, আমরা সবরে অবশ্যই এই অনুষ্ঠানো আনার চেষ্টা করমু এবং সবর গানগুলো আমরা দর্শকরে হুনানির চিন্তা ভাবনা আমরার আছে। তো বরাবরকুর মতোই আমরার লগে আছইন আমরার যারা মিউজিশিয়ান, আমার বাম দিকে আছইন সিলেটর জনপ্রিয় মিউজিক ডিরেক্টর হাসনাত কবির। হাসনাত কবির, সুস্বাগতম আজকে গানে ফানে আড্ডা অনুষ্ঠানো। তার বাদে আছইন আমার বাম দিকে আমরার সিলেটর আরেকজন জনপ্রিয় মিউজিক ডিরেক্টর পল্লব দে, আপনারেও সুস্বাগতম। তার বাদে আছইন অক্টোপ্যাডো আছইন আমরার সিলেটর জনপ্রিয় মিউজিক ডিরেক্টর অলক্ষর, অলক দা, সুস্বাগতম। অলক্ষর উরফে সিসিটিভি। তার বাদে আছইন আমরার সিলেটর আরেকজন জনপ্রিয় ঢোলবাদক শ্যামল কর। শ্যামল দা, আপনারে সুস্বাগতম আজকে আমরার গানে ফানে আড্ডা অনুষ্ঠানো। তো উপমা, এই মুহূর্তে আমরা কুন গানটা হুনমু? দর্শকরে কুন গানটা হুনাইবা? নতুন প্রেমে মন মজাইয়া করেছি কি মস্ত ভুল গানটা। আহা হা হা। তো যারা যারা নতুন প্রেমে মন মজাইছইন, অবশ্যই তারার ভালা লাগবো এবং সব দর্শকরও ভালা লাগবো। আমরার অনেক জনপ্রিয় একটা গান। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা সব গানে ফানে আড্ডা অনুষ্ঠানর লগে থাকবা এবং আজকের অনুষ্ঠানর পুরো অনুষ্ঠানে যদি আমরার লগে থাকবা এবং উপমার গানটাও আপনারা উপভোগ করবা। আর যারা যারা এখন পর্যন্ত আমরার রঙ্গিলা মিউজিক ইউটিউব চ্যানেলটা সাবস্ক্রাইব করছইন না, অবশ্যই সাবস্ক্রাইব করবা আর আমরার লগে থাকবা। ওরে সখীগণকে করি মানা, এমন প্রেম আর কইরো না। বন্ধুর সনে প্রেম করিয়া জনম ভইরা কাইন্দো না আমার। দুই একটা দিন যায় না রে ভালো, শুধুই লাগে গন্ডগোল। লাভের মাঝে কি লাভ হইল গলাতে কলঙ্কের ঢোল। নতুন প্রেমে মন মজাইয়া, নতুন প্রেমে, নতুন প্রেমে মন মজাইয়া করেছি কি মস্ত ভুল। আমার লাভের মাঝে কি লাভ হইল গলাতে কলঙ্কের ঢোল। আমার লাভের মাঝে কি লাভ হইল গলাতে কলঙ্কের ঢোল। নতুন প্রেমে মন মজাইয়া, নতুন প্রেমে, নতুন প্রেমে মন মজাইয়া করেছি কি মস্ত ভুল। আমার লাভের মাঝে কি লাভ হইল গলাতে কলঙ্কের ঢোল। আমার লাভের মাঝে কি লাভ হইল গলাতে কলঙ্কের ঢোল। সখীগণকে করি মানা, এমন প্রেম আর কইরো অসাধারণ। অসম্ভব সুন্দর গান গাইছো উপমা। বরাবরকুর মতোই আবারও মানে আজকেও সুন্দর গান আমরার দর্শকরে উপভোগ করাইছো। তো অসংখ্য ধন্যবাদ আজকে আমরার গানে ফানে আড্ডা অনুষ্ঠানো আওয়ার লাগি। এবং সুপ্রিয় দর্শক মণ্ডলী, আশা করি আপনারা সব আমরার উপমা তালুকদারর গানটা আপনারা উপভোগ করছইন। তো আপনারা এত সময় ধরি যারা ধৈর্য ধরি আমরার অনুষ্ঠানটা দেখছইন, লগে আছলা, গানে ফানে আড্ডা অনুষ্ঠানর লগে আছলা, সবরে জানাইরাম আবারও সাদর সম্ভাষণ। আপনারা সব ভালা থাকবা, সুরক্ষিত থাকবা, যে যেখানো থাকবা। তো সংক্ষিপ্ত আকারে দর্শকর উদ্দেশ্যে কিছু কইতে চাইলে, যেহেতু আমরা অনুষ্ঠান শেষ করতাম অইবো আর কি। অবশ্যই রঙ্গিলা মিউজিক ইউটিউবো আমরার প্রোগ্রামগুলা দেখবা, এবং আমি জানি যে আপনারা আমার গানর অপেক্ষায় থাকইন। আসলে একটা আমার গর্বের বিষয় যে আসলে আমার মতো মানে খুদে একজন শিল্পীর গানর লাগি আপনারা অপেক্ষা করইন। আপনারা প্রায় সময় লেখইন যে উপমার গান চাই বা উপমার গান আরও দেখতে চাই। তো ঠিক আছে, অবশ্যই আমার কাছে খুব ভালা লাগে আপনারার কমেন্টগুলা, আমি অবশ্যই পড়ি, আপনারার সবগুলা কমেন্ট আমি পড়ি। এবং আপনারা কমেন্টর মাধ্যমে জানাইয়া দিবা আপনাদের পছন্দর কোনো গান থাকলে আমি নেক্সটে অবশ্যই গাওয়ার চেষ্টা করবো। অসংখ্য ধন্যবাদ উপমা তালুকদার। আমরার যদি আবার স্কোপ হয় অবশ্যই আমরা নেক্সট কোনো প্রোগ্রামো দেখা অইবো। ভালা থাকবা অবশ্যই। আর অসংখ্য ধন্যবাদ আমরার যারা আজকে মিউজিশিয়ান যারা আছলা, এত সময় ধরি যারা এত সুন্দর গানর প্রাণ দিয়া গেছইন মিউজিক দিয়া, তো আপনারারেও ধন্যবাদ এবং কৃতজ্ঞ। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা গানে ফানে আড্ডা অনুষ্ঠানর লগে থাকবা সপ্তাহে দুই দিন, রবিবার এবং বুধবার, এবং প্রত্যেক দিন একটা করিয়া গান দেওয়া অইবো। তো আমরার পূর্ণাঙ্গ অনুষ্ঠানটা অইলো গিয়া রবিবার এবং বুধবার। তো আপনারা সব রঙ্গিলা মিউজিকর লগে থাকবা, গানে ফানে আড্ডা অনুষ্ঠানর লগে থাকবা, ভালা থাকবা, সুখে থাকবা এবং অবশ্যই সুরক্ষিত থাকবা। আসসালামু আলাইকুম।